พี่น้อง ซุมเจ้าเห็นพระเอกคนใหม่ของซานเหล้าบันเทิงศิลป์บ่ หล่อ หล่อเป็นวัยรุ่นพี่น้องเอ๋ย พระเอกบู๊ท จักรพันธ์ ลำเพลิน หัวหน้าบู๊ท ลาวออกมาเปิดเผย โพสต์รูปถ่ายรูปคู่กัน แล้วก็เปิดเผยเขียนโพสต์ว่า ยินดีต้อนรับน้องออสติน อิงคลักษณ์ เข้าสู่ครอบครัวซานเหล้าบันเทิงศิลป์อย่างเป็นทางการ พร้อมเปิดตัวโชว์ใหม่บนเวทีซานเหล้าบันเทิงศิลป์ในมื้อปิดฤดูกาล 7 มิถุนายนนี้ ฝากติดตามด้วยนะครับ ว่าซั่นว่านั่น อุ้ย หล่อคักหล่อแน่ อีพ่ออีแม่ข้อยเอ๋ย รูปทางดังลกคม ขาวอ่อนหล่อน ขาวปานไข่ปอก ขาวปานดอกฝ้าย ขาวปานลูกจิก โอ้ย วัยรุ่นปานว่าดาราปานเกาหลี เอาโลด อีพ่ออีแม่ข้อยเอ๋ย ปะโถ ปะโถ หมอลำยุคใหม่นี่มีแต่หน้าตาดีๆ เนาะ สิไปเปิดโต ซานเหล้าไม่เคยเปิดโตพระเอกคนไหน นี่จะเปิดโตพระเอกออสติน บนเวทีมื้อปิดฤดูกาลวันที่ 7 มิถุนา อยู่บ้านเกิ่ง อำเภอบ้านไผ่ จังหวัดขอนแก่น ผู้ใดอยากเห็นตัวแท้ไปเบิ่งเด้อ ไปมื้อปิดฤดูกาลเด้อ คันผู้ใดบ่ได้ไปก็ซื้อบัตรเบิ่งกลุ่มปิดเพิ่นพี่น้องเอ๋ย หล่อคักหล่อแน่ อีพ่ออีแม่ข้อยเอ๋ย บัดแต่หัวหน้าบู๊ทเอามาเปิดเผยเท่านั้นล่ะ เพจข่าวต่างๆ โอ้ย พากันโพสต์รูปอ่อนซ้อนคนหยังมาหล่อคักหล่อแน่ หล่อแบบบ่ปรึกษานายกรัฐมนตรี โอ้ย หน้าตาดีๆ จังซี่ยังขี้ได้เบ่งบ่สู โอ้ย ขาวอ่อนหล่อนดี หาอยากปั้นข้าวบายจะค่ำเด้ คำแพง อีพ่อข้อยเอ๋ย ออสติน พะนะว่า ข้อยเลยเข้าไปส่องโปรไฟล์พี่น้องเอ๋ย หล่ออีหลี ใส่ชุดแบบวัยรุ่นกะหล่อ ใส่ชุดแบบโบราณกะหล่อไปอีกวาดหนึ่ง มีฮอดชุดเป็นแบบหมอลำพี่น้อง หมอลำบางกอกบันเทิงศิลป์ หมอลำน้องใหม่ บางกอกบันเทิงศิลป์ ขอฝากด้วยนะครับ หมอลำกลางกรุง ห่วย แสดงว่าเคยไปใส่ชุดหมอลำอยู่กรุงเทพฯ พุ้นเด้ล่ะเนาะ แล้วซานเหล้าก็เขียนอีกว่า เปิดวาร์ปพระเอกซานเหล้าบันเทิงศิลป์ปีที่ 4 ออสติน อิงคลักษณ์ หนุ่มน้อยจากเมืองปราสาทเขาพนมรุ้ง บุรีรัมย์ เฟซบุ๊กออสติน ไปเบิ่งเด้อ ไปเบิ่งเด้อ เข้าไปเบิ่งโปรไฟล์ออสติน ชื่อเฟซบุ๊กพี่น้องเอ๋ย ฝากแฟนๆ แม่ๆ ติดตาม ดาวรุ่งดวงใหม่ พบกับน้องครั้งแรก พบกับน้องครั้งแรก มื้อปิดฤดูกาลซานเหล้าบันเทิงศิลป์วันที่ 7 มิถุนา อยู่บ้านเกิ่ง อำเภอบ้านไผ่เด้อพี่น้องเด้อ โอ้โห แน่นอนแท้ว่า บัดแต่เขาเจ้าเปิดรูปเปิด ว่าเปิดอีหยังเอามาเปิดเผยเท่านั้นล่ะ แม่ๆ พากันสนใจเป็นตาหนา อยากเปิดด้อมฮักให้พะนะว่า เปิดด้อมฮักให้เรียบร้อยแล้ว พระเอกออสติน ซานเหล้าบันเทิงศิลป์ฤดูกาลที่ 4 ปีหน้าเป็นฤดูกาลที่ 4 ปีนี้ฤดูกาลที่ 3 พี่น้องเอ๋ย มีอะไรแปลกใหม่มาให้เบิ่งเรื่อยๆ สำหรับหัวหน้าบู๊ท จักรพันธ์ ลำเพลิน นอกจากนั้นแล้วว่าสิมีนางเอกใหม่นำเด้ สืบอย่างต่อเนื่อง จักรพันธ์ ลำเพลิน ต้องคู่กับนางเอก จุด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  ลำเพลิน รอติดตามชมผลงานปีที่ 4 นางเอก จุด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  ลำเพลิน เอ๊ะ หรือว่าสิมาแต่วงลำเพลินบ่พี่น้อง วงหมอลำเพลินมีนางเอกผู้ใดออกบ่พี่น้อง นั่น เว้าให้ข้อยสงสัยอีกแล้ว หัวหน้าบู๊ทนี่สิเอานางเอกมาแต่ทางใดนอ แต่ว่าพระเอกน้อยนี่ฮู้แล้ว พระเอกออสติน ซานเหล้าบันเทิงศิลป์พี่น้อง พ้อโตแท้มื้อปิดฤดูกาลพุ้น อยู่บ้านเกิ่ง อำเภอบ้านไผ่ จองรถจองตั๋วด่วน ไปเบิ่งพระเอกใหม่ หรือผู้ใดสิเบิ่งทางออนไลน์ ทางอันอิหยังก็ทางกลุ่มปิดเพิ่นก็ได้พี่น้องเอ๋ย เสียงอึ่งคนเก่ามาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ